F1 잡학사전이 돌아왔습니다. 오늘 F1 잡학사전의 주제는 기초적이라면 기초적이지만 2026 시즌을 맞이해서 우리가 한 번 더 살펴봐야 할 2026 F1 규정의 페널티에 대해서 다뤄보도록 하겠습니다. 네, F1 잡학사전 중에서도 2026 F1 규정을 다시 한번 확인하고 그 항목의 그 항목 번호까지 제가 적어서 페널티를 그냥 알려드리는 게 아니라 여러분이 찾아보시라. 네, 구체적인 내용은 막상 찾아보면 다를 수 있죠. 그렇기 때문에 네, 이런 부분에서 여러분들이 찾아보실 수 있도록 제시를 다 해드릴 겁니다. 그래서 오늘 잡학사전을 통해서 2026 시즌 규정의 페널티를 하나하나 짚어보도록 하겠습니다. 그리고 궁금하신 분들은 직접 찾아보시라고 다시 한번 말씀을 드립니다. 자, 이 페널티는 어디에 나와 있느냐? F1 규정 섹션 B. 일단 이 용어부터 생소하시죠? 네, 2026 시즌부터 F1 규정이 섹션 A, 섹션 B, 섹션 C, D, E, F까지 6개로 바뀝니다. 그거에 각각이 다른 이름이 붙어있는데 섹션 B가 스포팅 레귤레이션, 스포팅 규정이 되겠습니다. 예전엔 제가 운영 규정이라는 표현을 썼지만 섹션 F에 진짜 운영 규정이란 놈이 생겨버리는 바람에 스포팅 규정이라고 불러야 하는 그런 상황이 됐습니다. 옛날에는 제가 운영 규정이라 불렀던 놈, 지금 스포팅 규정 되겠고요. 바로 이 스포팅 규정, 스포츠를 어떻게 운영하느냐에 대한 이야기죠. 그런데 이 챔피언십을 운영하는 부분 해가지고 아예 오퍼레이셔널 레귤레이션이 따로 나왔기 때문에 스포팅 레귤레이션은 진짜 스포츠 관련 부분만 떼어서 생각하시면 되겠습니다. 아직 페널티 시작도 안 했죠. 이것이 바로 섹션 B 스포팅에 해당하는 스포팅 레귤레이션이고, 이제 오른쪽 위에 대문짝만하게 B 붙어 있죠. 저 자리에 이제 뭐 가이드라인, 드라이빙 스탠다드 가이드라인 이런 거가 저 자리 B 자리에 들어가기도 하고 그래요. 어쨌든 모든 형식이 통일이 됐고요. 바뀌었습니다. 이제 첫 페이지부터 예전에 규정을 잘 찾아보셨던 분들은 느낌이 확 바뀌었다 알고 계실 거고요. 우리가 살펴볼 부분은 여기입니다. 스포팅 규정 B1에 10. B는 섹션 B예요. 그래서 스포팅 규정은 다 B입니다. 그리고 1조 10항 이런 식이 되겠죠. 그래서 B1.10 거기에는 인시던츠, 인프린지먼트 앤 페널티가 되겠습니다. 인시던츠 어떤 사건, 인프린지먼트 그거를 이제 위반한 것, 그리고 페널티 말 그대로 페널티입니다. 그래서 1.10의 페널티가 있는데 이 결국 인시던트가 일어났을 때 그것을 어떻게 처리하는가에 대한 B1.10이 6단계로 이것을 규정하고 있습니다. 6단계가 많죠. 아까 규정도 6가지라더니 1.10항도 6가지가 되겠습니다. 뭐냐? 일단 보고를 합니다. 리포팅 오브 인시던트. 결론부터 쉽게 말하면 레이스 디렉터가 스튜어드에게 보고를 합니다. 흔히 우리가 중계방송에서 나오는 노티드. 네, 그거 있죠. 노티드. 알려졌다. 보고했다. 이제 리포트라는 표현으로 지금 규정은 다 통일을 하고 있어요. 어떤 건이 있을 때, 레이스 디렉터가 심판들에게, 스튜어드들에게, 보고를 하고요. 두 번째, 조사. 많이들 좋아하시는, 언더 인베스티게이션 할 때 그 인베스티게이션. 네. 조사합니다. 조사. 심사. 조사이기도 하고 심사이기도 하죠. 심사가 사실 조금 더 부드러운 표현인가? 심사라고 하든 조사라고 하든 뭐 여러분 마음껏 생각하시면 되겠습니다. 심사가 더 나을 것 같긴 하다. 그렇고요. 다음. 일단 페널티가 2개 이제 항목으로 나뉘어져 있는데 어려운 게 또 하나 나왔어요. 2026 시즌에 여러분들이 꼭 알아두셔야 되는 단어. 요 페이지에 나오는 LTCS와 그 다음 페이지에 나오는 TTCS. 이제 이게 되게 많아요. 2026 시즌 제가 규정 복잡하다 하면서 사실 잘 안 떠먹여 드리고 있었는데 이제 안 할 수가 없잖아요. 2026 시즌 오니까 하나씩 할 거예요. 그 중에 꼭 아셔야 되는 게 LTCS와 TTCS입니다.
어려운 개념인가요? 아니에요. 말만 어려워요. 말만 어려워요. 이게 말만 어렵고 내용은 하나도 안 어려워요. LTCS는 랩타임 컴피티션 세션 맞죠? 아마 그럴 겁니다. 컴피티션 맞죠? 이게 약자가 그래도 혹시 모르니까 찾아봅니다. 아 이게 외우고 안 다녔더니 죄송합니다. 랩타임 클래시파이드 컴피티션이 어째 이상했어. 랩타임 클래시파이드 세션 랩타임 클래시파이드 세션이고 TTCS는 토탈 클래시파이드 세션입니다. 그게 뭐냐? 그래서 쉽게 말하면 랩타임 가지고 한 랩의 랩타임으로 순위를 정하는 세션. TTCS 전체 랩타임 그러니까 모든 것의 합산. 말하자면 레이스예요. 자, 네. 그래서 TTCS는 쉽게 말하면 지금 하는 것 중에 스프린트랑 레이스는 TTCS고요. 프랙티스, 퀄리파잉, 스프린트 퀄리파잉 이 친구들은 LTCS예요. 안 어렵죠? 네. 프랙티스는 LTCS죠. 프랙티스 끝나고 순위가 뭘로 나와요? 한 랩에 빨랐더냐 느렸냐를 가지고 나오죠. 스프린트나 레이스는 전체 시간을 가지고 전체 시간이 나왔나요? 라고 궁금하신 분은 항상 그 1등 옆에 그 전체 시간이 나옵니다. 자, 그리고 플러스 몇 초 이렇게 나오죠. 그래서 TTCS와 LTCS 단어가 처음 나오고 길어서 그렇지 사실 어려운 개념이 아니다. 근데 두 가지가 페널티가 좀 다를 수 있어서 B1.10.3의 LTCS의 페널티, B1.10.4의 TTCS의 페널티로 나뉘어져서 나옵니다. 이 LTCS, TTCS는 언젠가 제가 잡학사전에 할 겁니다. 어려운 2026 시즌 용어 모음 막 이런 걸로 잡학사전 할 겁니다. 다음 페널티를 이제 수행을 해야죠. 어떤 절차에 따라 수행할 것인가 그 절차에 대해서 페널티를 수행하는 절차 B1.10.5에 나오고요. 자 이제 페널티 수행했어. 그런데 불만이야. 어필을 해야죠. 어필. 항소를 하는 거. 그게 6. 이래서 6가지로 끝난 겁니다. 그러니까 6가지가 중간 2개가 진짜 페널티고 LTCS와 TTCS로 나눠서 그 다음 앞에 2개는 사건이 있으니까 그걸 보고 통보를 하면 리포팅을 하면 보고를 하면 심판들이 심사, 조사를 하는 게 2번이 있고 페널티 2개 있고 그래서 페널티 수행하고 그 다음에 항의하고 난 기분이 나쁘다. 이건 아닌 것 같다. 하는 게 됩니다. 구조가 이렇다는 거예요. 자, 페널티의 구조는 다 이렇게 똑같이 되어 있습니다. 그 세부 내용을 이제 볼 건데 우리는 보고나 뭐 이런 건 좀 중요하지 않죠. 페널티 자체가 중요하니까 B1.10.3과 B1.10.4에 대한 얘기를 할 겁니다. 예, 딴 거는 그렇게 중요하지 않죠. 그래서 우선 B1.10.3 짧아요. 이쪽이. 얘를 빨리 치고 넘어가겠습니다. LTCS의 페널티. LTCS 랩타임 하나를 가지고 따지잖아요. 그러니까 여기에서 이거 놀랍게도 페널티입니다. 랩타임을 삭제할 수 있습니다. 딜리트 랩타임일 수 있고요. 딜리트 랩타임스일 수 있죠. 네, 그렇습니다. 랩타임 삭제 우리가 많이 보는 겁니다. 어떨 때 트랙 경계를 나가서 랩타임을 작성했을 때라든지 모종의 이유로 유효하지 않을 수 있을 때 페널티로 랩타임을 삭제합니다. 근데 페널티예요. 그 다음 그리드 페널티. 그리드 페널티는 다음 이벤트 때 모든 세션에서 그리드 페널티가 나온 건 다음 레이스 때이지만 딱 하나 스프린트 퀄리파잉에서 나온 그리드 페널티는 스프린트에서 수행한다. 이렇게 규정에 써 있습니다. 어디? B1.10.3에 가보시면 돼요. 궁금하신 분들. 이걸로 끝이에요. 쉽죠? LTCS는 쉬웠다. 네, 랩타임이 삭제되거나 그리드 페널티. 근데 급하지 않은 건들은 뭐 세션 끝나고 심사를 하도록 한다. 뭐 이런 식의 설명들이 조금 더 붙어 있을 뿐이지 페널티 종류 자체는 이 2개로 끝입니다. 그런데 사실 진짜 주인공 TTCS의 페널티 이 동네는 많아요. 많습니다. 일단 많아요. 여러분들 아실만한 것들 쭉 갈 겁니다. 제가 항목을 다 써놨어요. B1.10.4의 A 5초 페널티 정확한 표현이 아래 제가 컨트롤 C 컨트롤 V 한 겁니다. 규정에서 5줄 세컨드 페널티죠. 그러니까 5초 페널티 그냥 5초 붙여놓지 않고 중간에 꼭 줄을 넣어요. 저게 오리지널
복붙한 표현입니다. 많이들 아시죠? 5초 페널티. 그 다음 10초 페널티. 어쩔 때 5초 페널티를 주고 어떨 때 10초 페널티를 준다, 이런 건 규정이 없어요. 다들 아시겠지만 가이드라인이란 친구에 그게 이제 상생하게 나와 있죠. 페널티 가이드라인. 그건 규정은 아니지만, 네, 페널티 가이드라인에 따라서 있지만, 어쨌든 규정에는 5초 페널티와 10초 페널티가 가장 먼저 규정이 되어 있습니다. 자, 이제 B 나왔죠. B 1점, 10점, 4점, B 10초 페널티. 자, 이거보다 더 큰 죄이면, 더 큰 죄. 드라이브 스루 페널티, 혹은 그냥 드라이브 스루 페널티 안 붙이고 얘기해도 되긴 합니다. B 1점, 10점, 4점, C에 나오죠. 요거는 조금 설명을 드리면, 5초 페널티, 10초 페널티는 시간을 더하나 보다. 안 어렵죠? 하나도 안 어렵죠? 더하는 방법은 사실 두 가지가 있어요. 5초, 10초 페널티를 받은 다음에 피스탑을 하게 되면 모든 작업을 하기 전에 주어진 5초나 10초를 기다렸다가, 아무것도 안 하고 기다렸다가 그 다음에 작업을 하면 되죠. 그러면 수행한 거고, 피스탑을 안 하면 경기 끝나고 5초, 10초 더 하면 됩니다. 레이스 끝나자마자 자동 합산이 되죠, 요새는. 아주 오래전에는 그렇게 자동 합산 안 됐었는데 요즘은 됩니다. 한 10몇 년 전부터는 되는 걸로 기억을 해요. 자, 그런데 드라이브 스루는 말이 좀 어렵습니다. 드라이브 스루, 이게 맥도날드인가? 뭐 이렇게 생각하실 수 있는데요. 맥도날드 광고 안 받았습니다. 뒷광고 아니고요. 자, 이 드라이브 스루는 진짜 문자 그대로 지나가는 겁니다. 섰다 가면 안 되나요? 섰다 가도 돼요. 예, 작업만 안 하면 섰다 가도 됩니다. 그런데 그냥 갈 수 있는데 섰다 가면 손해죠. 자, 하지만 작업은 안 됩니다. 핀레인으로 들어와서 핀레인으로 나가면 됩니다. 사실 그게 다예요. 작업 안 됨. 이것만 다 있는 거고요. 그 안에서 사실 지가 서고 싶으면 서도 됩니다. 예, 서고 싶으면 서도 되는데 왜 스스로 그러는지는 잘 모르겠어요. 자, 그 다음 드라이브 스루 페널티가 아무래도 10초보다 훨씬 큰 시간 손해를 보겠죠. 그런데 그거보다 더 큰 죄야. 그러면 스탑 앤 고, 이것도 이제 규정에 나와 있는 표현을 그대로 따라서 썼습니다. 스탑 줄 앤 줄 고 페널티. 이거는 드라이브 스루처럼 들어왔는데 무조건 핏박스에 서야 되고, 냉각시키는 거 말고는 건드리면 안 되고, 그러니까 냉각시키는 것도 건드리지 않고 냉각을 시켜야 됩니다. 그렇게 서 있다가 그냥 나가는 겁니다. 아무 작업도 하지 않고 내보내야 되고요. 그것이 스탑 앤 고 페널티가 되겠는데요. 그럼 몇 초를 서 있느냐? 규정에는 10초 스탑 앤 고만 있습니다. 명시가 돼 있어요. 2026년 규정에는 10초 스탑 앤 고가 명시가 돼 있습니다. 예, 그래서 뭐 25초 스탑 앤 고 이런 거 따로 없어요. 그냥 10초예요. 스탑 앤 고는. 그렇게 보시면 됩니다. 하지만 이제 10초 페널티랑 헷갈릴 수 있으니까. 보시면은 2021 에밀리아 로마냐 그랑프리였죠. 그 10초 페널티가 나와야 되는데 자막에 이제 10초 스탑 앤 고 페널티라고 나왔던 거. 실제 스탑 앤 고 페널티도 다른 드라이버 받은 경우가 있어서 더 헷갈렸죠. 네. 그렇죠. 이제 이렇게 혼동될 수 있기 때문에 스탑 앤 고는 10초라는 표현을 여긴 쓰지 않지만 10초인 걸 알고 있어야 됩니다. 이제 이해되셨죠? 그 다음에는 타임 페널티가 있습니다. 이건 강도가 더 센 건 아니에요. 더 센 건 아닌데, 예, 그냥 시간 알아서 더하기. 네, 어떤 식으로든 더하는 거는 그냥 다 타임 페널티입니다. 그럼 아까 5초 페널티와 10초 페널티는 타임 페널티 아닌가요? 걔네도 넓은 의미의 타임 페널티 맞고요. 이제 다만 여기에서 다루지 않을 뿐입니다. 이 구분을 해놓기는 했는데 이게 헷갈리라고 막 이렇게 해놓은 거는 아니고, 그냥 나중에 추가적으로 다른 시간 페널티 할 수도 있잖아요. 그래서 이렇게 써놓은 겁니다. 다음은 드라이버 경고, 이제 리프리맨드를 견책 이렇게 하는 경우도 있는데, 이제 저는 워닝을 주의, 이 리프리맨드를 경고라고 얘기하는 편이어서 여기는 이제 경고라고 썼습니다. 이거는 뭐 번역은 뭐 견책으로 하시든 그냥 리프리맨드라고 쓰시든 다 비슷한 겁니다. 자, 중요한 것은 이것은 직접적으로 영향을 안 주죠. 직접적으로 영향을 안 줍니다. 네, 그런데 직접적인 영향이 생길 수 있죠. 어떻게 하면 5번을 받으면 그 중에서 4개가 드라이빙 스탠다드를 위반한 것이면
드라이빙 스탠다드를 위반한 걸로 드라이버 경고를 한 시즌 동안, 이건 시즌 단위예요. 시즌 동안 드라이빙 위반으로 4번 포함해서 경고 5번을 받으면 10그리드 페널티 되겠습니다. 다음 경기에 10그리드 페널티요. 자, 그 다음 팀 경고가 있습니다. 드라이버 경고와 구분되게 팀에다가 줍니다. 이거는 5번 하면 그리드 페널티 이런 게 없죠. 팀에다가 그리드 페널티를 줄 수가 없잖아요. 그리드 페널티는 드라이버가 받는 거기 때문에 팀에게는 경고를 아무리 줘도 그리드 페널티는 없습니다. 어쨌든 경고 줄 수 있습니다. 다음, 무서운 거 또 나왔다. 아까도 그리드 페널티가 나왔는데 레이스 중에도 그리드 페널티가 나올 수 있죠. 레이스 중에 그리드 페널티가 나왔다는 얘기는 다음 경기에 그리드 페널티가 간다는 거고요. 그리고 다른 페널티가 그리드 페널티로 변신하기도 합니다. 변신은 이게 좀 허리띠에다가 뭘 넣고 해야 될 것 같긴 하지만 어쨌든 네, 다른 페널티가 그리드 페널티로 변신할 수 있다. 무서운 거 나왔습니다. 실격. 2025 시즌에 주로 기술적인 이유로 실격이 많았는데요. 기술적인 이유가 아닌 쪽도 실격이 나올 수 있습니다. 충분히 나올 수 있어요. 실격. 무섭다, 무서워. 다음, 레이스 밴. 밑에 영어로 서스펜션이라고 써놨죠. 이거 차 부품 중에 닭다리처럼 이렇게 뻗어나와 있는 그 삐쭉삐쭉한 놈들, 거기 스프링 달려있는 놈들, 댐퍼 달려있는 놈들, 이런 거 서스펜션이라고 하던데요. 그거가 다른 건가요? 아닙니다. 똑같습니다. 똑같은 서스펜션이라는 단어로 다 쓰고요. 경기 중간에 레드 플래그 나온 것도 서스펜션이라고 하던데요. 그것도 맞습니다. 네. 그래서 자세히 설명을 안 하면 단어 자체는 많이 헷갈릴 수 있다. 어쨌든 그렇고요. 레이스 밴입니다. 레이스 밴. 한 경기를 드라이버를 서스펜션 시킨다는 거니까 넌 나오지 마. 다음 경기. 이렇게 나오는 것이 레이스 밴입니다. 다음, 아까 얘기한 변신입니다. 변신. 자, 드라이브 스루 페널티를 받았어요. 근데 드라이브 스루 페널티를 수행을 반드시 해야 되지만 3랩 이하가 남았으면 그때 수행하기엔 좀 그러니까 그냥 수행 안 해도 됩니다. 수행 안 하고 끝나고 20초를 더하면 됩니다. 3랩이 안 남았기 때문에 2랩까지는 달려도 되거든요. 그러니까 3랩이 안 남았을 경우 드라이브 스루 페널티는 20초 페널티로 변신하게 됩니다. 자, 그런데 이 20초 페널티를 경기 결과에 더하면 되는데 더할 경기 결과가 없는 경우 낫 클래시파이드면 문제가 되죠. 그러면 다음 경기에 그리드 페널티로 바뀝니다. 이거는 서킷에 따라서 그 유불리 정도에 따라 가지고 그리드 페널티의 양은 달라질 수 있어요. 하지만 어쨌든 그리드 페널티로 변신합니다. 변신. 자, 드라이브 스루 페널티는 수행을 못했을 경우 3랩 이하로 남았어요. 3랩 이상으로 남았는데 안 하면 추가 페널티가 나오죠. 자, 어쨌든 드라이브 스루 페널티는 3랩 이하 남았는데 저게 드라이브 스루가 나왔다면 20초 페널티 되고요. 그리고 그게 그리드 페널티로 바뀔 수 있습니다. 스탑 앤고 페널티는 30초입니다. 아이구야, 무섭죠? 자, 30초 페널티 되겠고요. 스탑 앤고 페널티가 3랩 이내 남았는데 나와버리면 안 해도 되죠. 수행하지 않아도 되지만 30초 더합니다. 그리고 저것도 수행하지 못하고 다음 경기로 넘어가면 그리드 페널티가 됩니다. 대부분의 타임 페널티들도 수행하지 않았을 경우 다음 경기로 넘기면서 그리드 페널티가 될 수 있는데 이렇게 이중 변신이 가능한 페널티들에서는 제가 꼭 짚어봤고요. 이렇게 해가지고 F1 잡학사전을 통해서 현재 B1.10 규정 섹션 B에 나와 있는 2026 시즌의 페널티에 대한 얘기는 그 절차와 관련된 부분 빼고 페널티 자체에 대한 이야기는 모두 설명을 했습니다. 자, 여기까지 F1 잡학사전이었습니다.